저거 있다, 침묵창법. 어? 그것만 내 세상을 불렀어요. 아 그것만 위해서 전 하지만 후회! 이거 가야 되잖아. 가야죠. 하지만 근데 배가 고파서 안 나올 것 같은 거야. 그래서 넘겼어. 떼서 돌아왔어. 근데 다시 또 한 번은 내가 해야 되니까. 네. 안 나올 것 같은 안 거야. 나오고. 또 넘겼어. 네. 관객들이 6번을 불렀어. 5부터. 아 가수보다 더 불렀네요 방금. 마지막에 내가 넷, 셋, 4 그럼 끝났어. 아 그것만 부른 거예요? 관객들이 5분하고 내가 15초를 한 거야. 배고프니까 침묵창법 그래서 댓글에 노래를 안 함으로써 노래를 완성시키는